మీకు మా చేను ఏ ఏ పంటలు పండిస్తామో చూపిస్తాను రండి. వీడియో స్కిప్ చేయకండి. మా గేదెలు ఉన్నాయి. ఇదే మా గీద. దీనికి ఒక పై కూడా ఉంది, చూపిస్తాను రండి. ఇది మా పయ్య. బాగుందా? అలాంటి పంటలు చూపిద్దాం. ఎంటి చెట్లు మనయే. కాయలు అలా కత్తన్నాయి చూడండి. హాయ్ ఫ్రెండ్స్, ఇదంతా గోంగూర. ఇదిగోండి ఆనపకాయ. ఇదంతా ఆనపకాయ తోటే. ఇదేనండి బీడపాదు. హైట్ ఎక్కువ పెట్టడం వల్ల కాయలు పదగా ఎదుగుతాయి. ఇదే బడబాట్ల చెట్టు. కాయలు ఇంకా చాలా చిన్నగా ఉన్నాయి. ఇదే వంకాయల చెట్టు. చూడండి కాయలు కాస్తున్నాయి. టమాటాల చెట్టు కాయలు బాగా కాసాయి. అదేంటో మనం వేసినప్పుడే రేట్ తగ్గిపోద్ది. ఇవన్నీ మన తోటలో బీడకాయలు, తోటకూర, పాలకూర, ఆనపకాయలు. మీకు ఒక సీక్రెట్ చెప్తాను, తగ్గిక్కరండి. మనం ఏ పంట వేసినా రేట్ తగ్గిపోద్ది. ఫాలో చేసి నన్ను సపోర్ట్ చేయండి. ఇంకా మంచి మంచి వీడియోస్ చేస్తాను.